굉장히 성격이 좀 예민한 편이라서요. 뭐 지방 촬영을 가도 집으로 와요. 아, 진짜요? 꼭 집에서 주무세요? 집에서 자고 또 그 다음날 지방 촬영이 있어도 꼭 집에서 자고 또 지방을 가고. 그런 매니저 편이라서. 고생하시겠네요. 예, 그러니까 뭐 그럴 수 있겠네요. 네, 그래서 네. 뭐 야유회 같은 경우나 이런 데 가면 이제 같이 잘 때 코를 고는 사람들 때문에 잠을 못 자요. 근데 제가 최근에 알게 된 사실이 있었습니다. 제가 가장 크다고 그러더라고요. 코골이 소리가. 그러니까 혼자 주무시니까 코 고시는 걸 모르셨던 네. 거예요. 근데 어떤 분은요, 이 남편분이 계속 코를 고시는데 이분도 성격이 너무 좋으셨던 거예요. 그래서 이 한 10년 정도 듣다 보니까 귀가 이상해요. 아이고. 이 청각이 좀 문제가 생길 정도로 남편분 에이. 코골이가 심했다, 뭐 이런 얘기도 아무리 있거든요. 코를 크게 듣고라도 귀에 이상할 정도로 코를 골면요. 아니 진짜로 있을 수 있는 같이 못 일이잖아요, 자요. 그렇죠? 가능은 해요. 왜 그런가 하면은 코를 많이 고시는 분들의 코골이 크기를 보면은 90, 100 이상 데시벨 되는 경우가 많아요. 감이 안 오실 테니까 아기가 막 시끄럽게 우는 정도가 한 90에서 100 데시벨 정도가 되거든요. 바로 옆에서 자면 그러니까요. 이렇게 골 거 아니에요. 얼마나 피곤하겠어요. 진짜 약간 난처 올 수도 있을 것 같아요. 저도 사실 좀 술 좀 먹으면 좀 고나 봐요. 그래서 제가 술 먹고 들어가면 우리 와이프가 거꾸로 자요. 그래서 서로 밟으면서 자죠. 네. 이게 정말 이 코 고는 소리를 듣는 것보다 더 괴롭기 때문에 네. 사실은 그렇게까지 주무시는 거고 또 위험한 게 코를 골다가 갑자기 코를 안 골아요. 근데 문제는 뭐냐면 숨도 안 쉬어요. 수면 내시경 같은 걸 하면 그 수면 무호흡이 있으신 분들이 있어요. 그러면은 굉장히 신경이 많이 쓰이죠. 딱 깨워야 돼. 깨웠다가 이제 또 하기도 하고 그랬어요. 네, 선생님 정말 이 코골이가 좀 위험할 수 있습니까? 수면 무호흡의 증상 중에 대표적인 증상이 코골이기 때문에 숨을 잘 못 쉬어서 생기는 그런 문제와 연관이 많이 될 수가 있습니다. 저는 그 기사도 봤거든요. 중국에서 코골이가 이제 너무 심하니까 그 옆에 이제 룸메이트가 그걸 이제 못 참고 그 코 고는 친구를 이제 살해한 거를 그게 이제 기사에 나와서 굉장히 충격적이었었거든요. 다채로운 즐거움 JTBC